1 Corinthians chapter 9. Οὐκ εἰμὶ ἐλεύθερος; Οὐκ εἰμὶ ἀπόστολος; Οὐκ ἤγησεν τὸν Κύριον ἡμῶν ἑώρηκα; Οὐ τὸ ἔργον μου ὑμεῖς ἐστι ἐν Κυρίῳ; Ἢ ἀλοῖς οὐκ εἰμὶ ἀπόστολος, ἀλλὰ γε ὑμῖν εἰμί· αἱ γὰρ σφραγὶς μου ταῖς ἀποστολαῖς ὑμεῖς ἐστι ἐν Κυρίῳ. Ἡ ἐμὴ ἀπολογία τοῖς ἐμὲ ἀνακρίνουσιν ἐστιν αὕτη. Μὴ οὐκ ἔχομεν ἐξουσίαν φαγεῖν καὶ πεῖν; Μὴ οὐκ ἔχομεν ἐξουσίαν ἀδελφὴν γυναῖκα περιάγειν, ὡς καὶ οἱ λοιποὶ ἀπόστολοι καὶ οἱ ἀδελφοὶ τοῦ Κυρίου καὶ Κηφᾶς; Ἢ μόνος ἐγὼ καὶ Βαρναβᾶς οὐκ ἔχομεν ἐξουσίαν μὴ ἐργάζεσθαι; Τίς στρατεύεται ἰδίοις ἀψονίοις πατῇ; Τίς φυτεύει ἀμπέλωνα καὶ τὸν κάρπον αὐτοῦ οὐκ ἐσθίει; Ἢ τίς ποιμαίνει ποίμνην καὶ ἐκ τοῦ γάλακτος τῆς ποίμνης οὐκ ἐξίει; Μὴ κατὰ ἀνθρώπων ταῦτα λαλῶ; Ἢ καὶ ܗ νόμος ταῦτα οὐ λέγει; Ἦν γὰρ τὸν Μωυσέως νόμῳ γέγραπται, οὐ φιμώσεις βοῦν ἀλαόντα, μὴ τὸν βαῶν μέλει τῷ Θεῷ; Ἢ δι᾽ ἡμᾶς πάντως λέγει; Δι᾽ ἡμᾶς γὰρ ἐγράφη, ὅτι ἀφέλει ἐπελπίδη ἁ ἀρατριῶν ἀρατρίαν, καὶ ἁ ἀλαῶν ἐπελπίδη τοῦ μετέχειν. Ἢ ἡμεῖς ὑμῖν τὰ πνευματικὰ ἐσπέραμεν, μέγα ἢ ἡμεῖς ὑμῶν τὰ σαρκικὰ θερίσαμεν; Ἢ ἄλλοι τῆς ὑμῶν ἐξουσίας μετέχουσιν, οὐ μᾶλλον ἡμεῖς; Ἀλλ᾽ οὐκ ἐκρισάμεθα τῇ ἐξουσίᾳ ταύτῃ, ἀλλὰ πάντα στέγαμεν, ἵνα μή τινα ἐνκαπεῖν δόμην τῷ εὐαγγελίῳ τοῦ Χριστοῦ. Οὐκ οἴδατε ὅτι οἱ τὰ ἱερὰ ἐργαζόμενοι τὰ ἐκ τοῦ ἱεροῦ ἐσθίουσιν; Οἱ τῷ θυσιαστηρίῳ παρεδρύοντες τῷ θυσιαστηρίῳ συμμερίζονται; Οὕτως καὶ ὁ Κύριος διέταξεν τοῖς τὸ εὐαγγέλιον καταγγέλλουσιν ἐκ τοῦ εὐαγγελίου ζῆν. Ἐγὼ δὲ οὐκ ἔκριμαι οὐδενὶ τούτον. Οὐκ ἔγραψα δὲ ταῦτα ἵνα οὕτως γίνεται ἐν ἐμοί, καλὸν γάρ μοι μᾶλλον ἀποθανεῖν ἢ τὰ καύχημα μου οὐδὲς κενῶσι. Ἐὰν γὰρ εὐαγγελίζωμαι, οὐκ ἔστιν μοι καύχημα, ἀνάγκη γάρ μοι ἐπίκειται. Οὐαί γάρ μοί ἐστιν ἐὰν μὴ εὐαγγελίσωμαι. Ἐ γὰρ ἔχων τοῦτα πράσσω, μισθὸν ἔχω, ἐ δὲ ἄχων, οἰκονομίαν πεπίστουμαι. Τίς οὖν μοί ἐστιν ὁ μισθός; Ἵνα εὐαγγελιζόμενος ἀδάπαναν θέσω τὸ εὐαγγέλιον, ᾿ώστε μὴ κατακρίσασθαι τῇ ἐξουσίᾳ μου ἐν τῷ εὐαγγελίῳ. Ἐλεύθερος γὰρ ὢν ἐκ πάντων, πᾶσιν ἡμελτὰν ἐδούλωσα, ἵνα τοὺς πλειόνας κερδήσω. Καὶ ἐγέναμεν τοῖς Ἰουδαίοις ὡς Ἰουδαῖος, ἵνα Ἰουδαίους κερδήσω· τοῖς ὑπὸ νόμον ὡς ὑπὸ νόμον, μὴ ὢν ἑαυτὸς ὑπὸ νόμον, ἵνα τοὺς ὑπὸ νόμον κερδήσω· τοῖς ἀνάμοις ὡς ἄναμος, μὴ ὢν ἄναμος Θεοῦ, ἀλλ᾽ ἔναμος Χριστοῦ, ἵνα κερδάνω τοὺς ἀνάμους. Ἐγέναμεν τοῖς ἀσθενέσιν ἀσθενής, ἵνα τοὺς ἀσθενεῖς κερδήσω· τοῖς πᾶσιν γέγονα πάντα, ἵνα πάντος τινας σώσω. Πάντα δὲ ποιῶ διὰ τὸ εὐαγγέλιον, ἵνα συγκοινωνὸς αὐτοῦ γίνωμαι. Οὐκ οἴδατε ὅτι οἱ ἐν σταδίῳ τρέχοντες πάντες μὲν τρέχουσιν, αἷς δὲ λαμβάνει τὸ βραβεῖον; Οὕτως τρέχετε, ἵνα καταλάβητε. Πᾶς δὲ ὁ ἀγωνιζόμενος πάντα ἐγκρατούεται. Ἐκείνοι μὲν οὖν ἵνα φθαρτὸν στέφανον λάβωσιν, ἡμεῖς δὲ ἀφθαρτόν. Ἐγὼ τοινοῦν οὕτως τρέχω, ὡς οὐκ ἀδήλως, οὕτως πυκνούω, ὡς οὐκ ἀέρα δέρων. Ἀλλὰ ὑποπιάζω μου τὸ σῶμα καὶ δουλαγωγῶ, μήπως ἄλλοις κηρύξας αὐτὰς ἀδάκημας γίνωμαι.